ช่วยกันได้บัดนี้เด้ เออ สิใส่หันงานพระอาจารย์ได้บัดนี้เด้ เอา ช่วยกันแล้ว บ่เลย เอา ของมาถึงแล้วนะทุกท่าน มา เอามาเลยไอ้ ยอดวิว ตอนนี้อิฐทนไฟมาถึงแล้วทุกท่าน เดี๋ยวเราจะมาเอาลง เฮ็ดไปเรื่อยๆ เอาของลงซอยกัน เพราะว่ามันอยู่ข้างในพี่น้องเอ้ย เพิ่นสิขึ้นลง ขึ้นลงก็คือสิบ่ได้เมือง่าย เออ เอา เพิ่นโทรหาเมียเพิ่นก่อน เห็นบ่หนู เออ ดังเด้บัดเนี่ย มาหาเรา เราไลฟ์สดเลย ยูทูบเนี่ย เออ เนี่ย เราฝากคนส่งเลยอยู่ เพิ่นมาส่งหลายแนว นึกว่ามาส่งแต่เฮาตัวนี้ รับฝากสินค้าทุกชนิด หมาแมว มีครบ หมาก็รับบ่เดี๋ยวนี้ รับทุกอย่างครับ ไม่รับแต่เมียน้อย ห่วย ก็ว่าสิฝากเมียไปนำ คือสิบ่ฮอดปลายทางเนาะ สิฝากไปกรุงเทพฯ พุ้นละ เออ ไปแล้วกรุงเทพฯ อยู่หลายปีแล้ว เอาถังลงมาก่อน โอ้ รับฝากของ รับส่งของทุกชนิด รับฝากของทุกชนิดทุกท่านเลย เลยอยากส่งหยังก็ส่งเลยเด้อ หมาแมวก็รับ ม้อย มันสิบ่ฮ้องหมด แบบนี้นี่ ด่านมันเก็บเอาจังได๋นี่ 200 200 ใบผ่านทาง เครื่องรถ ใบผ่านทางครับ โอ้ ถูกต้อง สิ่งนี้แหละ โอ้ เบอร์โทร เยี่ยม 450 400 ก้อน 200 เกียร์เลย 450 ก้อน เออ ใครแรกกันเลยวันนี้ฮะ ชิบหาย กินข้าวน้ำพระอาจารย์เรื่องสัน เขาเรื่องน้ำเล่า เห็นอาจารย์ผมบ่เคยเก็บเงิน ได้ล้างบาตรอย่างเดียว กินคนบาตรแล้วก็ เออ ได้หกก้อนแล้ว ค่าขนมละให้ ได้หกก้อนแล้ว เอามาเจ้านะ มาต่อกันนี่ ทำไงดี เฝ้าเมือใส่เงียบ เฮ็ดบุญยังครับ เดี๋ยวนี้ส่งอนามัยพร้อมเด้ เอาแพมเพิร์สให้ผู้เฒ่า บ่ อนามัย ส่งอนามัย อ๋อ นี่เราต้องผ่าอนามัย เอาไว้ถวาย เอาเดี๋ยวเลย ฉันจะทำได้ ไอ้ อ่ะ ไป เจ้าจะ ไอ้เอื้อยเราก็ไม่ยืนตรงนี้ดีกว่า ฮะ เอื้อยก็ไม่ยืนตรงนี้ หรือไม่ก็เจ้าอยู่ตรงนี้ก็ได้เจ้านะ นี่เออ เออ เอา ไม่เคยมาถึงแล้วติด รถด้วย รถนะ บ่เคยขึ้นรถแบบนี้ แม่นเนาะ เอา ยืน นี่ล่ะ ยืนกันเรื่อยๆ มา ไม่เป็นหยังดอก ลงทางผีเลยบ่ ได้นะ อาจารย์แม่นไม่ยืนตรงนี้เลย เออ ไป ยืนกันยาก เออ ข่อยดียืนยากนี่ เออ เอา ลงมองใดก็ได้ดอก เออ เอามา เออ อยู่ตรงนี้ เออ เออ ตัดเลยบ่ บ่ตัดเนาะ เออ เอาซอย บ่ซอยบ่ได้เด้ มันค่ำเด้ เออ ไป เจ้าอยู่ใกล้ๆ โน่น มา เออ ช่วยกันทำมาหากินหน่อย ของเพิ่น ของหนักมันอยู่ทางในพุ้นพี่น้องเอ้ย มันก็เลย ไว้นอกบ่ได้ยกล้อ เออ ป่านนี้ก็ยังว่าสิยกเลยว่าหั่น ว่าวัดเขาคนนี่ยังมากนะ ขึ้นนาขึ้นแงนแล้วบัดนี้ เขาโค้งมันสิบ่กายโค้งพุ้นบ่ ลูกก็มั่นใจมาได้เนาะ ข่อยขี่รถส่งนี่แหละ ข่อยบ่ไปแล้วข่อย โอ้ย ส่งไป เป็นประเทศไทยก็ไปมาแล้วสมัย เป็นตันละ ล้อหน้าบ่ติดดินแท้ล่ะ ขนมโรยแห้งเลยครับ โอ้ ไปฮอดลาวพุ้นบ่ บางเทื่อก็ได้ บ่ ไปหาด้านหนองคาย อ๋อ นึกว่าข้ามไปฝั่งพุ้นนำ ข้ามบ่ได้ รถมีงวด รถเบิดงวด ก็อยากเอารถไปขายฝั่งพุ้น วัยรุ่นสร้างตัวตัวนี้เนาะ โอ้ เดี๋ยวมีกินอยู่พี่น้อง ว้าย ยูทูบก็อยากเปิดไพ่น่ะ คือบ่เฮ็ดยูทูบไปนำล่ะ เฮ็ดเพจเฮ็ดหยังก็ว่ากันไปตั๋ว ไปส่งของมื้อนี้เด้อ มื้อนี้ไป เฮ็ดอยู่เพจมันแข่งกันหลาย แข่งกันหลาย ราคาก็ต่างกัน อิฐทนไฟ โอ้ มันเป็นแบบนี้เนาะ อิฐทนไฟเนาะ 50 โอ้ย ลาวเย็น 950 มึงซื้อแล้วตัวนั้นนะ 450 เป๊ะเลย สามตัวตรงเลย 450 อันนี้ก็มี 50 ด้วยนี่ ในตัวเลขแม่งอันนี้นะ 5 บาทก็เอา โอ้ เฮาสิบ่ลุกขึ้นไหวบ่มื้ออื่นนี่ฮะ เมียเจ้าแล้วบ่เคยเฮ็ดเวียกจักเทื่อ มันมื้ออื่นสิเฮ็ดงานไหวบ่นี่ เออ ย่านมื้ออื่นลุกบ่ขึ้นอยู่นี่ ค่ะ อ๋อ อันนี้จ้างเขาค่ะ เพิ่นก็ซ่อมแซมบ้าน ไปซ่อมแซมนู่นนี่นั่น อันนี้จ้างเขา พ่อใหญ่นี่เราเฮ็ดผู้เดียว เราเฮ็ดบ้านคนทุกข์คนยากผู้เดียวเราได้ เราบ่เคยใส่เมีย นี่ละครั้งแรกเนี่ย เราเอิ้นเมียเรามายกอีกบอกนี่ คือเทื่อเราบ่เคยใส่จักเทื่อได้ เมียเรากินแล้วก็นอน นี่แหละเราจะว่าพ่อใหญ่นายเอิ้นเมียมื้อนี้ อยู่ฝั่งพุ้นเด้อ สปป พุ้นบ่ บ่ บ่ได้อยู่ สปป นี่ เฮือนอยู่ข้างหลัง นี่เฮือนอยู่ข้างหลังสำนักสงฆ์นี่ เดี๋ยวไปเจอทางพุ้นเนาะ เอาที่พัก ฮะ เคยมีลูกสาวก็สิอันนี้อยู่ดอกนี้ ลูกก็บ่มี อยู่สองคน เออ ต้องเอาเลยเนี่ย เอาบ่ได้ ฮะ แม่น 450 ก้อนพี่น้องเอ้ย ปาโธ่ เด็กน้อยมันว่าเกิดนำหนูเอ้ย เกิดนำหนูดูลูก ร้อยหนึ่งแล้วบ่ โอ้ ได้ยังบ่ทันได้ครึ่งเด้ ร้อยหนึ่ง ยังบ่ทันได้ 200 อยู่เลย แต่อ้วนไปวางนู่นเด้อ มันจะเกะกะช่างเวลาเขาทำงาน เออ เด้ บ่เป็นหยังดอก ขอให้มันลงได้ละ เออ กว่าสิลงหมดนี่มันบ่ได้ธรรมดาเด้ เออ ยังว่าว่าดีเนาะ คันว่าดีระยะ โอ้ย ปลาสาหมดเลยนี่ ปลาสาสิ ปลาสาเด้ ปลาสาเด้ หลุมบ่ เออ บ่แม่นหลุมเลยเขาแม่น หม่องนี่หม่องเผาศพเด้นี่เด้ อันนี้พิธีเผาศพเดิมเด้นี่เด้ ไม่เด้นี่ แม่น ทำทับที่เดิมเด้นี่เด้ หม่องเขาเจ้าเผาศพเลยเด้ หม่องเฮายืนนี่นะ หลับคือเก่าล่ะ ก็ยังจะบอกว่าเจ้าอย่าอยู่เดิกหลาย เขาว่าเจ้าอยู่มาเดิกหลาย ข้อยบ่ท่าเจ้าเด้ ให้เจ้าลงเองเด้ เออ กันแล้ว อุ้ย ผู้ใดรอผม เท่ดำนะเว้ย ช่วยมาอยู่ได้เลย โอ้ บ่ต้อง โอ้ เนาะ ทีมงานเฮาเนาะ ลืมคิดพ้อเลย โอ้ มันสิหมดแล้วบ่ฮะ เอิ้นทีมงานมาซอยนี่ ฮะ โอ้ย เขาบ่มา เดี๋ยวเขาเมือเฮือนเลย เจ้าก็บอกมันนั่งการ์ตูน สองแถวเอง เนาะ แต่ไหน เอ้า พระอาจารย์เพิ่งสิได้สองแถว มาโลด เอา โทรหาป้อยบ่ เออ เออ ไปโทรหาทีมงานซะหน่อยสิ ไม่เบิ่งกันนะ มันหลายส่ำใดเดี๋ยวนี้ บ่ทันได้พร้อมนั่นอยู่นี่ นี่มันจะได้สองแถวเลยนะนี่ โอ้ย ยังบ่ทันได้ครึ่งอยู่ เอา เออ เอาพักก่อนจังน้อยซะนะ เดี๋ยวถ่าทีมงานก่อน มีทีมงานซอยอยู่ เออ เอา ฝากไว้ที่ท่าน